নবী আইছইন নি যে খালি মুজিজা দেখাইতা করিয়া? নবী আইছইন নি আঙ্গুল দি চান ইশারা করতা, দুই টুমা করি দেখাই, ইতা লাগি তো নবী আইছইন না। এক জরুরত পড়ি গেছে, দাবি জানাই দিছইন বিরোধী দলে, বিরোধী অকলে, "মোহাম্মদ দেখাই দেও না চান দুই টুমা করিয়া।" কিতা বুঝাইম ভাই, খান্তে খানো মাত যারগি। তারিখে ফরিস্তা, ইয়াদ রাখবা। মোহাম্মদ বিন কাসিম ফরিস্তা লেখছইন ফার্সি ভাষা, দুই জিলদ। এখন উর্দু ভাষা বার অইছে। অনো এক জিলদর মধ্যে আছে, কুন জিলদ ভুলি গেছি, এক জিলদো আছে। মোহাম্মদ বিন কাসিম ফরিস্তায় লেখতরা, যেদিন নবীজিরে এরা কইছলা, "হে মোহাম্মদ, চান দুই টুমা করি দেখাই দেও, তেউ আমরা বুঝ পাইমু তুমি নবী বলিয়া।" হারছইন তো অকল ফাকির, কুনু ফাকির নবীজিরে আটকাইতে পারতা না। আর অখান সম্ভব নি ভাই, আইজকাইল তো 1500 বৎসর পরে সায়েন্স টেকনোলজি আগ বাড়ছে, হ্যাঁ? ও নিউটন আর টিউটন সারা তো জন্ম লইতরা, আগে তো ইলা কুন্তা আছিল না। মাইনষে কুদাল এখান পাইছে না, কুড়াল এখান পাইছে না, দা এখান পাইছে না, কাপড় সিলাইবার সুই মাইনষে পাইছে না, ঘরো বাত্তি আছিল না মাইনষর, আগুন জ্বালাইবার কুনু মেস আছিল না। অউ জমানা আছিল না নি? চপ্পল মাইনষে পাইছে না, গাছর খাল ফিন্দিছে। ইহা তক কি ইখান কোরআনে করিমর মুদরসা না নি ভাই? আমি এদিকে যাইয়ার না, আমারে কইছি, তা তো বেলা মাতিতরা। অউ কোরআনে করিম লেখা অইছে গাছর খালর মধ্যে, গাছর খালো। কিতা বুঝাইমু? অউ জমানা আছিল তো। যুদ্ধর ঢাল লইয়া যাইতা, ঢাল, অউ ঢালর মধ্যে লেখা অইতো। মাটির ওয়াল সাহাবী অকলর ঘরো আছিল, ওয়ালো লেখিয়া থইতা। গাছর পাত্তার মধ্যে কোরআন শরীফ লেখিয়া থইতা। লেখবারও কুনু জিনিস নাই, লেখারও কুন্তা নাই, কুনু জাতর কুন্তা আছিল না। হউ সময় নবীজিরে তারা কইছইন, "মোহাম্মদ, চান দুই টুমা করিলাও।" তে তারা জানে তো অসম্ভব। ঠিক আছে তো ভাই, এখন জমানা কিতা আছিল, অতা সম্ভব নি। বুলে এখন নীল আর্মস্ট্রং গেছইন গিয়ার, তাইন দেখিয়া আইছইন, ইলা তো কুন্তা আছিল না। অউ নবীজিয়ে কইলো, "ও, চান দুই টুমা করতায় তুমরা দেখতায় নি?" বুলে, "হ্যাঁ।" অউ নবীজিয়ে তান আঙ্গুল মুবারক দি ইশারা দিছলা, চান অইছে দুই টুমা। চান তো রাইত উদয় অয় ভাই, দিনো তো নায়। তখন ভারতর জমিনর তারিখে ফরিস্তাত লেখা রাজা মালিবার আছলা, এর নাম আছিল রাজা, ইয়াদ রাখবা, রাজা মালিবার। এইন পাঁচতলা বিল্ডিং হউ সময় কুড়া আছিল, যেলাউ তা হউক, রানী লইয়া উপরে উঠিছইন, কারেন্ট বারেন্ট তো কুন্তা নাই, হাওয়া খাইতা করিয়া। আর আখতা দেখইন চান এক টুমা পশ্চিমেদি, এক টুমা পুবেদি। ডরাই গেছইন। জিন্দেগিত তো ইতা অইছে না ভাই। আইজ তেরা এগু যুদি ফাটে, আমরা কিলা ডরাইমু? আর চান দুই টুমা অইগেছে। লগালগ নিচে আইছইন। আর নিচে আওয়ার পরে পণ্ডিত অকলরে কয়, "এ পণ্ডিত অকল, দেখো চাইন, চান দুই টুমা কেনে?" তখন পণ্ডিত অকলে কইছলা, "বাদশা সালামত, মনো হয় অন্তিম ঋষির জন্ম অইগেছে।" কার জন্ম অইছে? আখেরি পয়গাম্বর, কল্কি অবতার, অন্তিম ঋষির মনো হয় জন্ম অইছে। বুলে, "কিতা মাতো তুমরা?" বুলে, "আমরার বইত আমরা পাইছি, আমরার কিতাবো আমরা পাইছি।" লম্বা মাত। অউ বাদশায় একটা ফান বানানি লইছলা, আর অউ ফান একটা বড় খুশবয় জাতীয় জিনিস আছিল, ইন্ডিয়াত খুশবয় বেশি। কেনে? বাপ আদমরে আল্লায় শ্রীলঙ্কাত দিছইন, সরন্দ্বীপ ইন্ডিয়া আছিল, বাদে আগলো অইছে। অন থাকি আইতে সময় বাপ আদমে জন্নতর পোশাক তো কুন্তা পাইছইন না, টান মারি পাত্তা লইয়া লজ্জাস্থান ঘুরিছলা। অউ লজ্জাস্থান যে ঘুরিবার যে পাত্তা আছিল, এই পাত্তা থাকি আল্লায় লং, এলাচি, দালচিনি, আগর, খুশবয় জাতীয় জিনিস ভারতো দিছইন, ইতা ওয়ার্ল্ডো আছিল না, বাদে ভারত থাকি ফইলিছে। বাদে কিতা অইছে? ভারত থাকি ফইলিছে। ইতা ইন্ডিয়াত আছিল বেশ। আর এখনো শ্রীলঙ্কাত আগরর অভাব নাই। এখনো আমরা হুজাইর মানুষরে খুব জানতো। এখনো শ্রীলঙ্কাত আগর এত বছর থাকি হাজার হাজার আবো শ্রীলঙ্কাত আগরর পারা। তে যাই হোক, তে বাদশায় দেখছইন চান দুই টুমা। অউ বাদশায় ফান এগু বানাইয়া কইছলা, "যাও, নিয়া দিও।" অউ ফান নিয়া দিছইন, নবীজির ফেস কাটিং দেখিয়া বাদশারে ইয়া কইতে বাধ্য অইছইন, "ও এইনু অন্তিম ঋষি কল্কি অবতার।" চান দুই টুমা অইগেলো। আর আমরা সারায় জানি, নীল আর্মস্ট্রং গেলা চন্দ্র 2 লক্ষ 32, ভাই বেশ নায়, কেউ 40, মাত্র 2,40,000 কিলোমিটার উপরে, আর কুন্তা নায়। অনো গিয়া চান দুই টুমা দেখছইন, ফাটাও দেখছইন, চিনও দেখছইন, সব দেখছইন, আর বাদে তো ইসলাম কবুল করলা। আর মাত্র 5 বছর অইছে, মাত্র 5 বছর। আমেরিকার জেলো অতদিন বন্ধ আছলা, অউ 5 বছর আগে বন্দি থাকা অবস্থাত নীল আর্মস্ট্রংর ইন্তেকাল অইছে। বারই গেলে তো অসুবিধা, সারা ওয়ার্ল্ডো ফইলাই দিবো বেটায়। যাই হোক ভাই, ইতা মাত খান্তাই খানো মাত যাইবো। তে আমরা তো এমন এক নবীর উম্মত নানি, এর কারণে অউ জাহান্নাম থাকি বাঁচাইবার লাগি নবীজিয়ে রাইত দিন 24 ঘন্টা উম্মতর তরে মেহনত। "উম্মত, জাহান্নাম থাকি বাঁচো, আমি তুমরারে জাহান্নাম থাকি বাঁচাইবার লাগি দাওয়াত দিয়ার।" এর কারণে এক হদিসর মধ্যে গেছে, আর হদিস কিতা কুরআনো গেছে ভাই, সাউদ, সাদ আইন ওয়াও দাল, সাউদ। সূরা মুদ্দাসসিরো গালিবান গেছে। এই সাউদ কওয়া যায় জাহান্নামর একটা ফাড়র নাম, জাহান্নামো ফাড় থাকবো। আর এই ফাড়র মধ্যে ফরিস্তায় রশি লাগাইয়া, 4 মাইল লম্বা জিসিম, রশি লাগাইয়া জাহান্নামী মাইনষরে টানিবা উপরেদি। গছা, কাটা, সাপ, বিচ্ছু যা জাহান্নামো জন্ম লইতে লাগে, এই সমস্ত এই টিলার মধ্যে থাকবো। গছা। আর উলঙ্গ অবস্থা, কিন্তু কাপড় থাকা, ভাই, জাহান্নামর কাপড় খানো জ্বলিয়া তো জিসিম শেষ। আর অউ টানিয়া নিবা, হাদিসো আইছে, 70 বছরে টানিয়া নিয়া সাউদ নামর ফাড়র শৃঙ্গর উপরে ফরিস্তায় উঠাইবা। আর 70 বছরে উঠানি এত স্পিডে নিবা, তাও 70 বছর। আর উঠানির পরে 70 বছর পুরো অইবো হনো উঠার পরে, আর এরপরে হন থাকি ঠেলা মারি ছাড়বা, আরো এই উপরে থাকি নিচ জাহান্নাম পর্যন্ত আইয়া পৌঁছিবো আরো 70 বছর। তার নাম সাউদ। তে আমরা কানো আছি ভাই? দুনিয়ার আগুন আমরা বরদাস্ত করতাম পারি না, দুনিয়ার গরম আমরা বরদাস্ত করতাম। আমরা এসি রুম লাগে, ফ্রিজর পানি লাগে, ফ্যান লাগে, কারেন্ট লাগে, আর তাও গরম কতখান পাইয়ার জানো নি? হায় হায় ভাই, ইতা তো সায়েন্সে বিজ্ঞানে সারা কইয়া গেছে গি, কইয়া যার। অউ যে সূর্যর গরম যেখান, ইখান 2 লক্ষ টেম্পারেচার, এর থাকি মাত্র দুই ভাগ আমরা পাইয়ার, দুই, তিন নায়, আড়াই নায়, পাঁচ নায়, 10 নায়, 20 নায়, মাত্র দুই ভাগ গরম পাইয়ার, দুই ভাগ। এই দুই ভাগর জাগাত তিন, পাঁচ, সাত যদি অই যায়, আমরা জ্বলিয়া ছারখার অই যাইমু, আর বাকি সারা উপরে হাওয়ায় নিয়া গিয়া। ইতা তো সায়েন্সে কর হাওয়ায় নের, আর নবীজিয়ে ফরমাইতরা ফরিস্তায় পানি দিতাইন। হাদিস আল হাবাইকো গেছে। তে আমার কওয়ার মতলব অইলো গি, অউ দুনিয়ার সূর্যর গরমি 9 কোটি 30 লক্ষ মাইল উপরে সূর্য, অগুর গরম দুই ভাগ পাইয়ার, অখান বরদাস্ত করতাম পারি না, আর জাহান্নামর আগুন দি আমরা কিলা বরদাস্ত করতাম? তাইলে হে নওজোয়ান, আমি কিতার লাগি পিকনিক খাইতাম, নিউ ইয়ার বানাইতাম, আমি মদ খাইতাম কেনে, জুয়া খেলাইতাম কেনে, বেনমাজি বনতাম কেনে, হে মহিলা অকল, বেপর্দা বনতাম কেনে, বুরকা ছাড়া চলতাম কেনে, মাথার কাপড় রইতো না কেনে, আমার হনা উদলা রইতো কেনে, আমি বারিক সুতার কাপড় ফিন্দিতাম কেনে, আমি শর্ট কাপড় ফিন্দিতাম কেনে, আজনবী পুরুষর লগে আমি মাততাম কেনে, মোবাইলত ভিডিও কল দি আমি মাততাম কেনে, আর মোবাইলর কল রেকর্ডিং করি আমি অমুকরে দিতাম কেনে, আমি কি কারণে বইন জামাইর সামনে বারইতাম, আর কি কারণে আমার পাকঘরর মধ্যে, মেইন বেডরুমর মধ্যে আজনবী পুরুষ, লাগা ঘরর কুনু মানুষ আইয়া আমার ঘরো হামাইতো কেনে, আমার ঘরো পর্দা নাই, আমার চকুর মধ্যে পর্দা নাই। আর আল্লায় কইতরা, "কুল্লিল মুমিনাতি ইয়াগযুযনা মিন আবসারিহিন্না।" মর্দর লাগি আল্লায় কইতরা, "কুল্লিল মুমিনিন ইয়াগযুযু মিন আবসারিহিম।" হে পুরুষ, তুমরা চকুত পর্দা রাখো, আর হে মহিলা, তুমরা চকুত পর্দা রাখো। উভয়র মধ্যে যদি পর্দা অই যায়, তা তালাক অইতো নায়। উভয়র মধ্যে যদি পর্দা অই যায়, তে ইগু বাগিয়া যাইতো নায়। উভয়র মধ্যে যদি পর্দা থাকি যায়, তে একজন মর্দে এক বিবি থাকার পরে হালি বিয়া করি আনতো নায়, যেগু নাজাইজ, হারাম। তার আরক বইন ই ঘরর মধ্যে আছে, আরক আজনবী মহিলারে আনতো নায়, আরক আজনবী মহিলায় অইন্য পুরুষর লগে বাগিয়া যাইতো নায়, দুইটা তিনটা বাইচ্চা থইয়া। কেনে? তুমার চকুত পর্দা নাই, এর লাগি তুমি বাগিয়া যারায়। তুমার জিসিমর মধ্যে পর্দা নাই, এর লাগি তুমি বাগিয়া যারায়। তুমি বারিক সুতার কাপড় ফিন্দিরা, তুমার মাথার মধ্যে তুমার কন্ট্রোল নাই। কাইল কিয়ামতর দিন এই যে মাথা কন্ট্রোল নাই, মাথার মধ্যে কাপড় নাই, হনার মধ্যে কাপড় নাই, আমার টাইট ফিটিং কাপড় লইয়া আমি দুনিয়ার আইয়াশি, কুল মাতাউদ দুনিয়া কালিল ওয়াল আখিরাতু খাইরুল লিমান ইত্তাকা। ইতা তো দুনিয়ার জিন্দেগি কম দিন, চলো। হালাকে কুরআনে করিমে আউখানো কইয়া দের, কুল زين للناس حب الشهوات من النساء والبنين والقناطير المقنطرة من الذهب والفضة والخيل المسومة والأنعام والحرث ذلك متاع الحياة الدنيا والله عنده حسن المآب। হনো গিয়া সারা পাইবায় বালা, ইনো কুন্তা নায়, মামুলি কয়েক দিন। কে ইতা করের ভাই? আজীব লাগের। আপনারা কইবা, "ইতা তো আমি করি।" জি না, আমার নফসে আম্মারা যেগু আছে, ইগুর লগে শয়তান মিলি গেছে। এখন সওয়াল আইতো নায়, আমি জুয়াব দিতাম, ওর ইতা সারা মাতি দিয়ার। আপনে কইবা, "আমি পিকনিক খাওয়াত গেলাম, আমার দুস্তে নিল গিয়া, আমি নিউ ইয়ার বানাইছি, আমি বাইক লইয়া চলছি, আমি ওলা করছি।" ওই ভাই, তুমি করছো, কিন্তু সবচেয়ে বড় দুশমন কুরআনে কইছে, অখান তুমি ধরিলাও। হে মহিলা, তুমি ধরিলাও, মোবাইল আতো লইয়া ভিডিও কল কররায়, তুমি ধরিলাও, তুমি তুমার দেখিলাও, তুমি তো খালি করায়, ইতা তো আমি করিলিয়ার ভাই, আমি করিয়ার ঠিক আছে, কুরআনে যেখান কইছে অখানো তুমি যাও, তখন ইলাজ থাকবো, ঔষধ থাকবো, আমি বুঝ পাইমু যে আমার পিছনে সবচেয়ে বড় দুশমন আছে, শত্রু আছে। কুরআনে কিতা কইছে ভাই? أن دعوتكم। আয়াত কিতা জানইন নি? أن دعوتكم فاستجبتم لي فلا تلوموني ولوموا أنفسكم ما أنا بمصرخكم وما أنتم بمصرخي। আয়াত কিতা ভাই? তর্জমা বুঝইন যেন, মফহুম। শয়তানে কিয়ামতর দিন কইবো, যেমত শয়তানর লাইনে যেরা চলছইন না, নমাজ না রোজা না হজ না যাকাত না পর্দা না শরীয়ত না কুন্তা নাই, এরা শয়তানর হাছাত কিয়ামতর দিন, অউ যে হাশর মাঠ যেখান অইবো, ইয়াদ রাখবা, 120 সফ ওয়ার্ল্ডর ইনসান জিন্নাত রইবো, যত আইছইন, যত আইবা, যত আছইন, 120 সফ অইবো। অন থাকি কিছু মানুষ যাইবা যে মুহাম্মদুর রাসূলুল্লাহর লেওয়ায়ে হামদর তলে আমরার জাগা নাই। নবীজির একটা ঝান্ডা থাকবো, ভারতর একটা পতাকা আছে না নি ভাই? অলা হাশর মাঠর মধ্যে একটা ঝান্ডা থাকবো, ই ঝান্ডা নবীজির আতো থাকবো। কার আতো থাকবো ভাই? নবীজির। আর অউ ঝান্ডার নিচে সারা নবী থাকবা, সারা ইনসান থাকবা, সারা জিন্নাত থাকবা। আর শয়তানে দেখবো, আচ্ছা, এখন ই ঝান্ডার তলে শয়তানর তাবেদারি যেরা করছইন, এরা তো শয়তানর, নবীজির ঝান্ডার তলে জাগা পাইতরা না, তখন শয়তানরে ধরবা। শয়তান হাশর মাঠো অলা বড় অইয়া থাকবো, তার খাছা লইবা, "আন দাউতুকুম", গিয়ালে কইবা, "হে আমরার মালিক, হে আমরার বস, দুনিয়ার জমিনর মধ্যে আমরা তুমারে খুব মানছলাম, তুমার বড় অনুসরণ করছি, তুমার কথা মানছি।" হে উঠিয়া কইবো, "আন দাউতুকুম, তুমরারে আমি পিকনিক খাওয়ার দাওয়াত দিছলাম।" ভাই, দাউতুকুম ইয়াদ রাখবা, খালি তবলিগর দাওয়াত নায়, শয়তানর দাওয়াত কোরআনে কর, দাওয়াত শব্দগু ইয়াদ রাখবা। "আন দাউতুকুম", আমি পিকনিক খাওয়ার দাওয়াত দিছলাম, জিনা করার দাওয়াত দিছলাম, বেপরদা অওয়ার দাওয়াত দিছলাম, আজান অর তুই নমাজ পড়রা, নমাজ না পড়ার দাওয়াত দিছলাম, হ্যাঁ? এরপরে উবাইয়া পেশাব কররে, পানি খরচ কররে না, হ্যাঁ? এরপরে তুই তালাক দেরে, দিয়ারলে মুফতিরে গিয়া কইছ, "আমি তিন তালাক নায়, দুই তালাক দিছি।" আন দাউতুকুম, আমি তো দাওয়াত দিছলাম, তুই আমার দাওয়াত মানি নিছত, তিনর জাগাত দুই কইছত, হ্যাঁ? বেনমাজি অইয়া চলছত, যেলা মনে তোর ইচ্ছা মতো তুই চলতে পারছত। আন দাউতুকুম ফাস্তাজাবতুম লি। কোরআনে নকল করের ভাই, হাশর মাঠর মধ্যে শয়তানে কিতা কইবো আর শয়তানরে মাননেওয়ালায় কিতা কইবো, কমপ্লিট অউ আয়াতো আল্লায় কর, "ফাস্তাজাবতুম লি।" হে উঠিয়া কইবো, "তুমরা তো আমার দাওয়াত মানিলিছলায়, কবুল করিলিছলায়।" দাওয়াত কিতা করছো? কবুল করছো। "ফালা তালুমুনি", এখন আমারে দুষিও না, "লুমু আনফুসাকুম", তুমরা তুমরারে দুষো। "মা আনা বিমুসরিখিকুম", আজকে হাশর মাঠর মধ্যে আমি ইবলিসে তুমরার সাহায্য করতে পারতাম নায়। "ওয়া মা আনতুম বিমুসরিখিয়া", না তুমরা আমার সহায় করতে পারবায়। নফসি নফসি, চলো। অত সময় হাশর মাঠো মানষর ইন্তেজার থাকবো। লেওয়ায়ে হামদর তলে মুহাম্মদুর রাসূলুল্লাহ ঝান্ডার তলে সারা গেলা গিয়া, আমরা মুষ্টিমেয় বা বেসাহারে রইছি, আমরার তো অমুক নেতা আছে, যাইগি না, অউ দৌড়িয়া যাইবা। আর যাওয়ার পরে হে যে সময় ইখনাইন কইবো, যেখনাইন আল্লায় কইছইন, হে হউ সময় কইবো আল্লায় কইছইন, অখনাইন কওয়ার পরে সবর মুখ, এখন কানো যাইতা? এখন কানো যাইতা? এর লাগি ভাই কুটুমুটি মিসাল দেই, শিক্ষিত ভাইয়াইন্তে লগালগ বুঝিলিবা। যে সময় আজমল কাসাব পাকিস্তান থাকি মরদুদ আইছিল নানি, তাজ হোটেলো হামলা করছিল, খেয়াল করেন নি ভাই? হামলা করছে, এক মরদুদে আইয়া আমরারে বদনাম দিছে, আমরারে কত সমস্যাত ফালাইছে। কারণ আমরা দেশপ্রেমিক, আমরা ভারতো আমরা জন্ম অইছে, ভারত আমরার জন্মস্থান, ভারতরে আমরা আজাদ করছি, স্বাধীন করছি, আর হিগু পাকিস্তান থাকি আইয়া হামলা করছে। ই হামলা করতে কেমন বড় পহেলওয়ান অইয়া আইছিল, কেমন বড় হিটলার বনিয়া আইছিল, কেমন বড় চঙ্গেজ খাঁ, তৈমুর লং বনিয়া আইছিল, ঠিক আছে? আর ধরা পড়ার পরে জিন্দা, যে সময় তারে জেলো বন্ধ করা অইছে, কয়েক শ কোটি টেকা তার তলে খরচ করা অইছে। আর জেল থাকি বার করিয়া যে সময় হুকুম দেওয়া অইগেছে যে তারে এখন ফাঁসি দেওয়া অইতো, তখন কিলা করছিল জানইন নি? দেখছলা নি ইতা? তখন হে মুখরে খেগলাইয়া, যেরা খুব বেশি মুসিবতো কুনু মানুষ থাকার পরে, মিসাল যেমত কুনু মানষর মা লগে বড় মায়া মারা গেছইন, বাফর লগে বড় মায়া মারা গেছইন, বিবির স্বামী লগে বড় মায়া স্বামী মারা, মিসাল দিয়ার, তখন কান্দিতে সময় যেন মনে কপাল কুচ থাকে, গাল কুচ অইযায়, মুখ বেঁকা অইযায়, জলুস বাইয়া পড়ের, পানি বাইয়া পড়ের, শইল্লো হবদ নাই, শইল্লোর, মানে, সারা আড় মাংস ইতা বুঝার কিতা অইগেছে। অউ নমুনার বানাইয়া হে উঠিয়া কইছিল, "চিফ জাস্টিস, আমি মাফ চাইয়ার, আমার জিন্দেগিত আর ইতা করতাম না।" আচ্ছা, কউক্কা চাইন, তার জিন্দেগি আর আছে নি? মউত সামনে নানি? আমার পয়েন্ট অখান বুঝবা, তার মউত সামনে নানি? কারণ ফায়সালা অইছে, তারে ফাঁসি দেওয়া অইতো। আর হে খুব কাকুতি মিনতি করি কর, "চিফ জাস্টিস সাব, আমারে বাঁচাও, আমি আর জিন্দেগিত ইতা করতাম না।" তার বাঁচন কানো ভাই? তারে অউ তো ফাঁসি দেওয়া অইতো। আর এর আগে রস্তম পহেলওয়ান বনিয়া আইছিল, আর এখন ফিফরারও শক্তি তার গেছে নাই, এক ফিফরার ক্ষমতা তার গেছে নাই, ঠিক আছে? এখন তো তার মউত সামনে। অউ দুনিয়ার নজির দি অখান বুঝাইয়ার, কাইল কিয়ামতর দিন আর আল্লার গেছে কানাহিনও কাম চলতো নায়। অউ দুনিয়াত যা করবার অনো করিয়া যাইতাম, মাফি, মাফি, আল্লারে রাজি করার। অনো যুদি কুশ আর রাজি করিলিছি, তে হিনো গিয়া আর কুনু দরকার নাই, বস মুহাম্মদুর রাসূলুল্লাহর শফাআত চলবো।